นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโย ขอกราบถวายความเคารพหลวงพ่อพระครูญาณ ผู้เป็นประธานในงานนี้ มหาเถระทุกรูป เจริญพรญาติโยมทุกคนทุกท่าน ก็ฟังตามสบายโยม ก็ขอโอกาสคณะสงฆ์ พอดีการพูดอาจจะพูดไทยไม่ค่อยเก่งเนาะ ก็สะเปะสะปะไปนะโยม ลาวบ้างไทยบ้างปนกัน อาตมา ก็ปีนี้ก็มีโอกาสขึ้นมาทางเมืองเลย มาเยี่ยมยามถามข่าวคณะ หลวงพี่ใหม่ อาจารย์ใหม่นี่ก็รู้จักคุ้นเคย ตอนมาบวชใหม่ๆ ก็รู้จักคุ้นเคยกันมา ก็ไม่นึกว่าท่านจะอยู่ได้ถึงได้เป็นเจ้าอาวาสเนาะ ที่นี่เนาะ ถือว่าเป็นบุญบารมีอยู่ เป็นอานิสงส์ เพราะว่าวัดป่าสันติสุขนี้ก็ดูข่าวแล้วก็มีหลายอาจารย์ หลายเจ้าอาวาสเนาะ เนี่ย ผันเปลี่ยนกันไป ตามยุคตามกาลตามสมัย อาตมาก็ได้มาแรกๆ คือรุ่นอาจารย์สมศักดิ์ พาปฏิบัติ ก็ได้มาอยู่ก่อนๆ โน้น แรกๆ เนาะ ก็มาครั้งนี้ก็รู้สึกว่า โอ้ มีการพัฒนาขึ้นเยอะ พัฒนา มาวันแรกเดินขึ้นหออะไรไม่รู้นะ ทางนู้นนะ โอ้ ปวดขาเลยโยม โอ้ ปวดขาเลย ยังไม่หายดีเลยเนี่ย กลับไปต้องไปนวดสักหน่อยแล้ว ก็ดีนะ วิวดี ชมดี ก็พาลูกวัดมาด้วย อยากมาเที่ยวเมืองเลยว่างั้น หลวงพี่ท่านก็บวชใหม่ 2-3 พรรษา อยากมาเที่ยว มีพระหนุ่ม ทำไมมีพระหนุ่มเยอะ เพราะว่าบวชมาก็อยากมาเที่ยวทางเมืองเลยนะ หลายๆ สำนัก ปีนี้มีแต่พระหนุ่มๆ เลย แข็งแรงดี อาตมาก็รู้สึกว่าเฒ่าแก่ชราแล้ว เมื่อวานนี้ไปส่องกระจก โอ้ ตกใจเลยโยม ตกใจ โอ้ย เห็นผมหงอกว่าที่นี่ ตายแล้ว สนุกว่า ผมก็หงอก อ้าย ผมขาวเนาะ เรียกผมขาว เรียกผมหงอก ไม่รู้เป็นยังไง เผลอไปยิ้มให้กระจกซะอีก โอ้ย ฟันก็หักหมดแล้ว ตายแล้วทีนี้ อ้าย สนุกว่า คิดเห็นอดีตเนาะ อดีตเก่าๆ โอ้ แต่ก่อนก็ว่าตัวเองหล่ออยู่นะ คิดเห็นได้ดีเนาะ เที่ยวนู่นเที่ยวนี่นะ ผู้สาวแย่งกันแล้วแม่ใหญ่อาตมา สมัยก่อนนี่ โอ้ สนุกว่ะ ที่มาบวชนี่เพราะอะไรหรอกโยม อกหักเลยมาบวช อกหัก ที่บวชได้ก็เพราะอกหัก ถามครูบาองค์ว่า โอ้ย ซุมมาอยู่นำผมก็คือกันละ หลวงพ่อ ว่าซั่นว่า โอ้ย สนุก เป็นอย่างนั้น ถือว่าพุทธศาสนาเรานี่เปิดโอกาสให้พุทธบริษัทนี่มาศึกษาเนาะ หาทางออกสุดท้าย เรียกว่ามันหาทางออกดับทุกข์เนี่ยโยม อาตมาก็เป็นคนหนึ่งอ่ะ ที่มีความทุกข์ ทุกข์เพราะความอกหักผิดหวังรักลอย คอยงานสังขารโทรม ก็เลยมาบวชนะ เป็นทางออกสุดท้าย เป็นอย่างนั้น สายงานหลวงพ่อเทียนนี่ก็เปิดโอกาสให้มาปฏิบัติ อาตมานี่ก็ที่ทุกข์เพราะอะไร คือสมัยก่อนมันติดบุหรี่โยม ติดบุหรี่ก็เลยเป็นทุกข์ อยากเลิกมันนะ มันจึงเป็นทุกข์ มาบวชใหม่ๆ นี่ก็ติด มันติดมาตั้งแต่เป็นโยมเลย อยากเลิกบุหรี่ ทำไงเนาะวะ ติดบุหรี่ทั้งติดเหล้า อยากเลิกบุหรี่เลิกเหล้าทำไงเนาะ สนุก หมั้นผู้สาวไว้ ผู้สาวก็ถ่าอยู่ โอ้ย เฮ็ดจั่งใดอ้าย สิเลิกบุหรี่ก่อน สนุกว่า เลิกเหล้าก่อน ไปสิไปแต่งเจ้าดอก ถ่าอยู่นี่เด้อ สนุกนะ ก็เลยลาเขามาบวช บวชได้ 2 พรรษา เลยอยากสึก อยากสึกก็เลย โอ้ เฮ็ดจั่งใด สนุกว่า อยากสึกแต่ว่ามันยังเลิกยาสูบบ่ได้ แต่ว่าเหล้ามันเลิกได้แล้วล่ะ เหล้าเนี่ย เพราะว่าบวชมาก็เซาเลย เลิกง่ายเนาะ ยาสูบเลิกยากเด้ ยาสูบ เพราะว่าไปปฏิบัติอยู่เมืองเลยดอก สนุกว่า นำพระครูคำไม เพราะว่ารู้จัก คุ้นเคยกันมาก่อนก็เลยมาเข้าเก็บอารมณ์อยู่ 40 มื้อ ก็บ่รู้หยังหลายดอกโยม ปฏิบัติ แต่ที่มันอยู่ได้คือเอาชนะจิตที่มันอยากออกไปข้างนอกได้ ที่มันอยากออกไปกินไปดื่มได้ เลิกยาสูบได้ อดเอาล่ะ เท่าที่ได้ อธิษฐาน อาศัยอธิษฐาน โอ้ 3 เดือนนี่ เดือนหนึ่งนี่ ต้องเลิกยาสูบให้ได้ ปฏิบัติอยู่เมืองเลยนั่นแหละ อาตมาเป็นคนขี้ย้านผีหลอก โอ้ ปฏิบัติเป็นคนขี้ย้านผีหลอก ปฏิบัติ มันคร้านมันเหนื่อยก็เอิ้นหยังก่อน มันง่วงนอนเนาะ สู้ใหม่ๆ นี่ โอ้ ง่วงนอน ย่างชน สมัยก่อนนี่บ่ แรกๆ นี่บ่เคย มันบ่ทันมีกาแฟ บ่ทันรู้จักกาแฟปานใด รู้จักตอนหลังนี่ล่ะ กี้ก็ฉันบ่ค่อยเป็นเด้กาแฟนี่ มาบวชไปบวชมา เอาคือยังฉันกาแฟเก่งขึ้นเนาะ บัดนี้ โอ้ สรุปว่า หาลางเทื่อก็ ตะกี้ก็บ่เอาปานใด ตอนหลังนี่ก็อยากเอาหนักแหน่จักหน่อย ฉันกาแฟ ว่าแต่บ่ได้ซื้อเนาะ ฉันโลด ซื้อมันเปลือง ให้แต่เจ้าอาวาสเพิ่นซื้อให้เฮา การกินการดื่มก็ เฮาก็ต้องรู้ประมาณ รู้ประมาณในการกินการฉัน กินอันนั้นก็เมากาแฟ บัดทีนี้ โอ้ย นอนก็บ่หลับ การปฏิบัติก็ได้หมู่แม่ใหญ่แหล้ว หมู่แม่ใหญ่เพิ่นไปเข้าค่ายเก็บอารมณ์นะ โอ้ ผู้เฒ่าๆ เพิ่นก็คือยังขยันเนาะ เดินจงกรมทวนๆ เฮาก็คือยังแข็งแรงอยู่ คือยังสู้ความง่วงส่ำนี้บ่ได้วะ ซั่นเนาะ มันง่วงมาแล้ว ใจมันบ่อยากสู้ ไปลอยนอน ไปลอยนอน เดี๋ยวนอนก็บ่หลับดอก ใจหนึ่งก็ เฮาคือสิมานอนจั่งซี้เนาะ ซั่น เดี๋ยวเบิ่งหมู่ อันหมู่อยู่ออกเพิ่นละเดินอยู่ อ้าว ของคือยังหนุ่มอยู่ล่ะ คือสิมานอน ซั่นดอก ลุกขึ้นเดินคือกันล่ะ บ่ได้อิหยังดอกช่วงนั้น แต่ว่าก็ดีว่าได้เอาชนะจิตใจที่มันอยากออกไปเที่ยวข้างนอก ก็ได้เลิกยาสูบได้นะ ก็กล้าเว้าได้เลยว่าเลิกยาสูบได้ ช่วงนั้นน่ะ ตะกี้ก็เลิกได้แล้ว โอ้ สบาย เห็นหมู่สูบก็คิดอยากอยู่ดอก แต่ก็อาศัยคำอธิษฐานนำ บวกกับความตั้งใจเฮานำ ก็พยายามเลิก ก็เลิกได้แต่พุ้นน่ะ ยาสูบก็ได้ ก็ถือว่าบ่เสียเวลาที่เฮาไปเข้าค่าย จิตใจก็เปลี่ยน เปลี่ยนจากที่มันอยากออกไปข้างนอกก็เปลี่ยนอยากอยู่ต่ออีก เนาะ อีหลานก็ให้มันพลาอยู่หั่นล่ะ ซั่นดอก ก็เลยบ่ได้ออกไป เลยอยู่มาเรื่อยๆ อยู่มาเรื่อยๆ ก็จนปีนี้ก็ได้ 26 พรรษา มานับเบิ่งเมื่อคืนนี่ โอ้ มันฮอด 26 พรรษาแล้วตั๊วนี่ ซั่นดอกว่า ป๊าด ซั่นดอก ตกใจ แล้วอีกบ่โดนเด้อนะ ปีนี้ก็ 60 แล้ว เดี๋ยวมีเวลาอีกอยู่เท่าไหร่ล่ะ 30 ปี ตั้งเป้าไว้ว่าอีกจัก 90 ปีค่อยสิมรณภาพจะได้ไม่ออก มันสิฮอดบ่ ทุกคนเราต้องมีความหวังนี่นะ เพราะว่ามาคิดเบิ่งแล้ว โอ้ย มันยังบ่ทันได้อิหยังแหม ย่างจงกรมก็บ่ทันได้อันใด ยังเอาชนะกิเลสบ่ทันได้อยู่ โอ้ย เฮ็ดจั่งใดน้อนี่ ซั่นดอกว่า เวลาก็น้อยลง น้อยลงแล้ว ซั่นดอก อยู่ฮอดก็จักสิไปไหวบ่ดอกว่า แสบตาโลด เว้าไปเว้ามาละน้ำตาออกไม่ออกเลย บ่แม่นไห้เด้ มันน้ำตาออก ตั้งแต่ส่ำนี้ก็ยังมีปัญหาเนาะ สมมุติอายุฮอด 90 ปีจั่งใด ไปบ่ไหวนะ มีปัญหาเรื่องตา ใส่เพ่งแหน่ก็น้ำตาออก ไม่ออก ไปเรียนหยังก็บ่จบ ไปเรียนหนังสือก็บ่จบ เป็นนำสังขาร ไปเรียนปริญญาตรีนำเขาก็ได้ปีเดียว โอ้ย สนุกอะ เวลาไปเฮ็ดข้อสอบ มันเพ่งหนังสือน้ำตาออก ก็เลย โอ้ย บ่เรียนหัวแล้วเว้ย ซั่นว่า เขาให้เป็นก็เป็นเท่านั้นล่ะ เจ้าคณะตำบลเท่านั้น เขาบ่ให้ก็บ่เอาหัวแล้ว เขาต้องให้บังคับไปเรียน เขาก็เสนอชื่อมาแล้ว เขาก็ โอ้ย บ่ไปดอก ซั่นดอก ให้เป็นก็เป็น แต่บ่ให้เป็นก็ออกซะละ มีปัญหาเรื่องสุขภาพ นี่ล่ะสังขารร่างกายเฮา นี่ออก ก็ให้เฮา อ้าว ไมค์ดับแล้วบัดทีนี้ ไมค์หมดถ่านเนาะ คนก็ใกล้สิหมดคำเว้าคือกันล่ะ แม่ออก มาบอกบ่ใครเก่ง สมัยก่อนนี่ โอ้ เดินจงกรมนี่ ว่าแม่นคักเติบอยู่ ก็บ่เก่งปานใดดอก ก็สู้ไปซั่นล่ะ เดิน ออกงานออกการนี่เดิน ปฏิบัติกับหมู่คณะรุ่นก่อนๆ เพิ่นปฏิบัติกันเข้ม เฮาก็ต้องเข้มตามเพิ่น แต่งานหลวงพ่อเทียนนี่ การปฏิบัตินี่ต้องสู้ แม่นบ่ สู้เข้ม อาจารย์ไตรรูปเพิ่นปฏิบัติเข้ม เฮ็ดเป็นหมู่แม่ออกแล้ว ก็สู่คนสู่ อาศัยเป็นกัลยาณมิตรน่ะ จั่งหลวงพ่ออาตมาสิก็บ่แม่นว่าเก่งเด้ ก็เดินไปซื่อๆ น่ะ มาออกงานก็บ่แม่นว่า โอ้ย อยากมาเทศน์มาสอนแม่ออกเด้ บ่ได้คิดล่ะ ก็อยากมาออกงานก็อยากมาปฏิบัติ เอากับของนั่นแหละ ทำความเพียรนั่นน่ะ มัน เฮาเฮ็ดได้มันก็เสื่อมได้เด้ คันเฮาบ่ปฏิบัติต่อเนื่อง เสื่อมได้ เวลามันเสื่อมมันหมดสภาพมันก็ หาใหม่ก็ โอ้ ยาก ก็สิได้ แต่ว่าเฮาก็มี เรียกว่ามีพื้นฐาน พื้นฐานปฏิบัติมาแหน่มันก็ง่าย หลบๆ หลีกๆ เนี่ย ก็พอไปได้ ปฏิบัติ นั่งแหน่ ยืนแหน่ นั่งแหน่ ภาวนาแหน่ การปฏิบัติมันง่าย มันง่ายกว่าผู้ใหม่ ผู้ใหม่ต้องเดินสู้ความง่วงสู้ แต่ปัญหาคือใจมันท้อนำ ด่านแรกคือความง่วงเลยแหละ คักๆ กับความคิด ความคิดนี่มันรุมเร้าปวดหัวพู้นแหละ คิดหาทางออก บ่ไหวก็ไคแหน่ มันได้กาแฟนี่แหละ โอ้ย ง่วงนอน กินกาแฟก่อนนะ ก็พอ เรียกว่ายืดหยุ่นไปนะ พอแล้วงานไป เป็นจั่งซั้นเด้ อันนี้สำหรับอาตมาดอกว่า หมู่เพิ่นก็ปฏิบัติกันเข้มอยู่ดอก แต่ก่อนมันก็ปฏิบัติ อ๋อ บ่ได้สนใจแล้วเรื่องกาแฟ แต่ตอนหลังนี่มันร่างกายเฮาเนาะ สั่งสมมาเด้ สั่งสมกาแฟมา ก็เลิกยากคือกัน แต่ก็บ่เป็นหยังดอก กินได้ ฉันได้ แต่ว่าก็รู้จักในการกินนั่นล่ะ กินแล้วก็ทำลายกับของนั่นล่ะ การปฏิบัตินี่นะ ให้เฮาเกิดปัญญา มันเกิดปัญญาแล้วมันก็รู้จัก หรือว่ารู้จักการใช้ชีวิต มาคิดเบิ่ง โอ้ สมัยก่อนเฮา ใช้ชีวิตฟุ่มเฟือย สมัยไปเฮ็ดงานอยู่กรุงเทพฯ โอ้ อาตมาเคยไปเฮ็ดงานอยู่กรุงเทพฯ สมัย เรียกว่าครอบครัวนี่บ่มี บ่มี แต่ว่า มันวาสนามันสิบ่ได้มีครอบครัวก็บ่จักเลย นี่ออก หันมาทางบวช เพราะว่าแต่ก่อนเนี่ยก็เคยบวชอยู่ เคยบวชช่วงเป็นหนุ่ม เขาเรียกว่าบวชตามประเพณีเนาะ บวชให้พ่อให้แม่ตามประเพณี เคยได้บวช เอาย้อนมาอดีตจักหน่อยเนาะ ไม่ออก เคยได้บวชตามประเพณีน่ะ ทุกคนก็ หลวงพ่อหลวงตาก็บวชตามประเพณีซะก่อน คันผู้ใดอยู่ได้ก็อยู่ไป อยู่บ่ได้ก็ออกไปซะก่อนซี้นะ ออกไปมีครอบครัวจั่งซี้ ก็ถือว่าเป็นประเพณีเนาะ ประเพณี แต่ก่อนอาตมาก็คือกันนะ บวชตามประเพณีก็ถือว่าการบวชตามประเพณีก็ถือว่าก็ดีอยู่ ถ้ามีโอกาสได้มาศึกษาการปฏิบัติธรรมก็ คันบวชอยู่บางสำนักนี่ก็บ่ได้มาเด้ แล้วแต่สำนักคือกัน แล้วแต่เจ้าอาวาสคือกัน เจ้าอาวาสสิดึงศีลนำพาให้ลูกวัดนี่ได้ไปปฏิบัติ อยู่กับคือกัน บุญวาสนาคือกัน แม่นเพิ่นชักนำ แล้วก็บ่มาก็มี มาแล้วก็เอาบ่ได้ก็มี ก็หลายอยู่คือกัน สมัยก่อน เอา มันคือสมัยก่อนดูสิล่ะ โอ้ โดนกระโดดเรียนเนาะ แต่กี้เนาะ อาตมาก็อยู่ อาตมาเป็นคนบ้านซำแก้งคร้อ ชัยภูมิเด้ แม่นบ่ บ่แม่นคนสารคามเด้ แต่ว่าเกิดอยู่พี้ล่ะ อยู่แก้งคร้อพี้ล่ะ ก็ย้ายไปสารคามตอนไปอยู่เป็นเจ้าอาวาสอยู่พุ้นล่ะ ก็ได้เป็นคนสารคามตัวนี้ แต่ว่าอีหลีก็เกิดอยู่แก้งคร้อ คนบ้านซำบุญนาค แม่ออกผู้บางคนสิบ่ฮู้จักนะ ก็บอกไว้นะ ก็เลย นั่นล่ะ บวชตามประเพณีล่ะ ก็เว้าย้อนอดีตจักหน่อยเนาะ เป็นหยังค่อยได้มาปฏิบัติธรรมติ ก็อาจารย์ผู้เพิ่นอยู่วัดน่ะ ลาวชื่ออาจารย์บุญเรือง บุญเรือง ลาวก็ไปนิมนต์หลวงพ่อมหาดิเรกมาสอนในช่วงปฏิบัติธรรมน่ะ ช่วงในพรรษาน่ะ ปีนั้นอาตมาบวช พ.ศ. 31 มาสอนในกลางพรรษาน่ะ ก็เลย ก็ปฏิบัติเล่นนำเพิ่นล่ะ บ่ได้จริงจังดอก เพราะว่าก็บ่ได้สนใจปานใด เพิ่นพายกมือนี่ โอ้ จักเป็นจั่งใดหมู่เนี่ย ซั่นดอก บวชใหม่ๆ ก็ เอา พุ้นแหล้ว เข้าโบสถ์พุ้นแหล้วเนาะ นั่งสมาธิพุ้นแหล้ว นั่งสมาธิ อยากได้ฤทธิ์ได้เดชพุ้นแหล้วเนาะ เคยอ่านหนังสือของสายหลวงปู่มั่นจั่งซี้ โอ้ นั่งพุทโธพุทโธในโบสถ์ ฉันข้าวเวลาเดียวนะ เอกาเวลาเดียวเข้าโบสถ์ ปฏิบัตินั่งสมาธิ เพิ่นพามาปฏิบัติยกมือก็บ่ได้เฮ็ดปานใดดอก มันก็อยากอายนำแหน่ก็บ่จักล่ะ ตรงนั้น ก็เฮ็ดอยู่ เพิ่นพาเฮ็ดก็เฮ็ดอยู่ แต่ว่าหั้นบ่ได้จริงจัง เพราะเพิ่นเลิกสอน เฮาก็เลิกเฮ็ดนั่นล่ะ เลิกสอนเลิกเฮ็ด แต่พอออกพรรษาก็เลย พระอาจารย์ก็เลยชวนไปปฏิบัติธรรมต่อ หนองผักหลอด หนองผักหลอด ก็เลยปฏิบัติธรรมนำเพิ่นนั่นล่ะ แต่พุ้นล่ะ ก็เลยได้ไปจำพรรษาอยู่นำเพิ่นปีหนึ่ง หนองผักหลอด ก็เลยได้ เรียกว่าได้แนวทาง แนวทางการปฏิบัติแต่พุ้นล่ะ แต่บ่ได้รู้หยังหลายดอกเนาะ เพียงจำแนวทางได้ก็เลย บวชได้ 4 พรรษาช่วงนั้น โอ้ ก็เลย พอดีมีหมู่อยู่คนหนึ่งเพิ่นชวนกันอยากสึกแหม อาตมาก็บ่คิดสิว่าอยากสึกดอก ชวนกัน เว้ากัน ตอนนั้นลงหนังสือไว้ว่าสิสอบธรรมเอก เพิ่นชวนสึก โอ้ สึกก็สึกตั๊ว ซั่นดอกว่า ตั้งเป้าไว้แล้วว่า พาลงกรุงเทพฯ เด้อ ซั่นดอก บัดฮอดมื้อสิสึก เพิ่นเปลี่ยนใจว่า เฮ้ย ผมบ่สึกดอก ว่าซั่น อีแม่บ่ให้สึก ว่าซั่นว่า เอ้า ซั่นดอกว่า ทางหนึ่งละซื้อเสื้อผ้ามาให้แล้ว เลยต้องสึกตั๊ว ตั้งท่าไว้แล้วเนาะ ถืกหมู่หลอก โอ้ย ซั่นดอก ก็เลยได้สึกออกไป ใจก็บ่ทันอยากสึกปานใดดอก แต่ว่ามันก็ตั้งท่าไว้แล้วเนาะ ได้ออกไปเฮ็ดงานอยู่กรุงเทพฯ นี่ ไปก็เฮ็ดงานอยู่กรุงเทพฯ นั่นล่ะ ได้ไปเรียนรู้กรุงเทพฯ แล้วเห็นแสงสีนำเพิ่นนั่นล่ะ ช่วงนั้นก็ไปม่วนอยู่พุ้นแหล้ว กรุงเทพฯ พุ้นล่ะ ก็บ่มีการฆ่ากันตีดอก เพราะว่าอาตมาบ่เป็นคนนิสัยโหดร้าย คนขี้ย้าน คักมันย้านผีหลอก แล้วซุมื้อนี้ก็ทรงสีตื่นๆ อยู่คือกันนั่นวะ แต่ว่าก็พออยู่ได้ ทรงสีตื่น น่ะ ก็เลย ที่มาบวชนี่ก็บ่แม่นหยังดอก ก็ประสบอุบัติเหตุ รถชนกัน รถชนกัน ก็ตั้งใจไว้ อธิษฐาน ขอพรกับแม่นี่ล่ะครับ โอ้ คันบ่ตายอยู่กรุงเทพฯ ลูกสิขึ้นมาบวชดอกเด้อเนาะ ยังห่วงอยู่เด้ ห่วงในการบวชอยู่ มาบวช ก็เลยรถชนกัน ก็เลย โอ้ บ่ไหว ตอนมันสิตายอีหลี ตอนนั้นนะว่า ก็เลยคืนมา ครับ เฮ็ดงานอยู่กรุงเทพฯ 8 ปี สึกออกไปเฮ็ดงานอยู่กรุงเทพฯ 8 ปี กลับคืนมา โอ้ คึดฮอดหมู่คณะเด้ หมู่คณะ หมู่อาจารย์ เคยร่วมงานกันปฏิบัติธรรม คึดฮอดเนาะ โอ้ เพิ่นขึ้นมาหานี่ เพิ่นเก่งเบิดแล้ว เจ้าสำนัก เป็นอาจารย์ใหญ่สอนกรรมฐานแล้ว โอ้ สนุกว่ะ อาจารย์ ทำไมมื้อนี้ สมัยก่อนเคยไปลุยปฏิบัติธรรมอยู่บึงกุ่มเนาะ บึงกุ่ม คือไส เขื่อนห้วยกุ่มติ อาตมาเคยเข้าไปร่วมปฏิบัตินำเพิ่นอยู่ ช่วงบวชแรกๆ เป็นอาจารย์หลวงพ่อมหาเดชพาไปปฏิบัติธรรมหั่นล่ะ ชุดแรกๆ เปิดเขื่อน ไปปฏิบัติ ต่อมาก็ เฮามีแนวทางแล้ว เฮาก็บวชรอบสองนี่ก็เข้ามาอยู่กับหมู่คณะเลย มันก็ง่าย ง่าย ดีเด้แม่ออก อาตมาว่าดีเด้ ถึงแม้นเฮาบ่รู้จักอิหยัง เฮาได้มาศึกษา มาทำความรู้จักการปฏิบัติไป ช่วงเฮาเป็นหนุ่มอยู่เนี่ย อยู่บ่ได้ก็ออกไปซะก่อนนะ ตามภาษาพระหนุ่มเนาะ หนุ่ม กลับมาบัดเฒ่านี่ก็บัดทีนี้ ไปม่วนแล้วก็กลับมาตัวนั้นบ่ แต่แม่นเพิ่นเอาหยังมาแล้วบัดนี้ สารพัดมาแล้ว หาลางคนก็ โอ้ ได้มา ลางคนก็บ่ได้มา ก็หลายอยู่ ครับ แต่งานหลวงปู่เทียนเฮาก็เปิดรับเนาะ ผู้ใดมาก็ดี ต้อนรับ ปฏิบัติธรรม เพื่อความหลุดพ้นนะ ออกไปสู่โลกภายนอก ตามสภาวะ แต่ว่าคันผู้ลางคนได้สร้างนั่นไว้ก็ดีเนาะ มีลูกมีเต้าไว้ก็ดี เฒ่าแก่มาก็ดูแล อาตมานี่บ่มีแล้ว บ่มีลูกมีเต้า เพราะว่าบ่ได้คิดว่าสิมีนะ มันยังห่วงในการบวชอยู่ มันยังมักในทางบวชมันอยู่ บ่อยากไปสร้างให้เขาต้องมารับทุกข์อีก อาตมาคิดว่าก่อนที่สิบวชนี่ เป็นหยังจั่งค่อยบ่ไปแต่งเขาหมั้นเขาไว้แล้ว มันก็คิดนี่ล่ะ หาเทื่ออยู่บ่ได้ก็หนีมาบวชอีก เขาก็สิเลี้ยงลูก โอ้ย สิสร้างกรรมอีกแล้วเนาะ ซั่นดอก เพราะว่าจิตมันห่วงบวชเด้อยู่ ก็เลยบ่เอา บ่เอาเขาก็เลย แต่ว่าก็คิดอยู่ดอกว่า แต่ละตนเขาอยู่ดอก โอ้ย หมั้นเขาไว้แล้วว่าแต่งแล้ว แต่ละตนคือล่ะ ผู้มีครอบครัวไว้ก็ดีอยู่ มีปัญหากับลูกเต้า รับ มานี่บ่มีแล้ว ก็ถือว่าผ่านไปนะ มาบวชรอบสองนี่ก็ตั้งใจปฏิบัติ ก็ง่าย แต่ว่าอดีตมันก็หลาย โอ้ มาย้อนคืนอดีต มันบอก ตั้งแต่บวชแต่ก่อนเป็นหนุ่มนี่มัน อดีตมันคือบ่หลายเนาะ ซั่นดอกว่า มาบวชตอนหลังนี่ อดีตหลาย บัดนี้ โอ้ย ย่างจงกรม แต่ว่ามาอาศัยบัดนี้ความคิดเนาะ คิดไปหั้นไปนี่ ไปสารพัด คิดเห็นหมู่คณะเคยม่วนนำกัน โอ้ นั่นน่ะ มันอยากออกไปบัดทีนี้ โอ้ย โอ้ย เข้ามาแล้วอยากออกแล้วบัดทีนี้ ตายซะแล้ว เนี่ยก็เลยเป็นจุดเหตุให้ว่า มาเก็บอารมณ์อยู่ยังเลย เพราะว่ามันอยากออกไปแล้ว โอ้ ยังขี้ร้ายก็ต้องปฏิบัติเข้มๆ ให้จักเดือนก่อนดอกเว้ย ซั่นเนาะ นะ มาเก็บอารมณ์มันเลยนะ แล้วอยู่ได้ อารมณ์มันเปลี่ยนก็เลยอยู่ได้ ปฏิบัติก็บ่ปานใดดอก บ่เก่งปานใดดอก เฮ็ดไปตามสภาวะ สภาพ ปฏิบัติอยู่นำเพิ่นนั่น เดือนหนึ่งนะ เลยมาพ้อหมู่คณะ เลยว่า โอ้ อายุหายางเนาะ พรรษาที่ 3 มาว่าให้สึก พรรษาที่ 2 บ่ได้สึก อารมณ์เปลี่ยน ไปพ้อหมู่คณะก็เลยชวนกันไปอยู่หายางกับอาจารย์ จันแดง รู้จักจันแดงอยู่ตั๊วเนาะ จันนิคม เพิ่นอยู่หายาง ตะกี้หายางเข้มเด้ แล้วก็ทายก ผู้ใหญ่หยัง หมู่ผู้ใหญ่เพชร หมู่ผู้ใหญ่เฒ่าจั่งซี้ เข้มเด้ เพิ่นว่าไปลองนี่ก่อนเฮา ซั่นดอก ว่าชวนกัน เลยได้ไปอยู่หายางกับจันแดง เดี๋ยวนี้เพิ่นก็ได้เป็นพระครูแล้วล่ะ ก็นั่นแหละ มันก็เปลี่ยนแปลงไป มันก็เลยอยู่ได้ อยู่ได้ ทนอยู่นำแน่ ปฏิบัติมาเรื่อยๆ ไม่ออก ตะกี้ก็หุ่นบ่อ้วนปานนี้เด้ ตะกี้หุ่นดี ซุมื้อนี้ โอ้ อ้วนแล้ว มันจั่งใด๋หมดน่ะ งงอยู่คือกันนะ มาแบบใดนี่ กำลังสร้างน้ำหนัก โอ้ย ขึ้นแล้วก็ลงยากบัดทีนี้ ไม่ออก ลงยาก เฮ็ดจั่งใด๋น้อ ว่าซั่นดอกว่า อดข้าวก็หิวเนาะ มื้อหนึ่งลองอดข้าวเบิ่ง โอ้ย หิวข้าว ผมมาฉันเพลมันก็น่าสนุก หิวข้าว นี่ล่ะ การปฏิบัติก็บ่มีหยังหลายดอก สู้กับเจ้าของนี่ล่ะ ทุกคนเฮาก็ปฏิบัติ มีแนวทางเป็นของเจ้าของ ฮู้เห็นก็ซ่าง บ่เห็นก็ซ่าง ปฏิบัติไป เบิ่งนี่แหล้ว เบิ่งเจ้าของนี่ล่ะ ร่างกายเฮาเป็นได ลางเทื่อก็ย้อนอดีตเบิ่ง โอ้ แต่กี้ก็คือจั่งหุ่นดีเนาะ เป็นได บัดเบิ่งซุมื้อนี้ โอ้ย เป็นไดเนาะนะ ผมก็ขาวแล้ว แข้วก็ร่อนแล้ว ฮอดบ่อยากยิ้มเบิดแล้ว ไม่ออก ยิ้มบ่ได้ ไปสอนเด็กน้อยอยู่โรงเรียน ไปยิ้มให้เขาบ่ได้ล่ะ เขาสิหัวเราะ อาตมาก็ได้สอนเด็กน้อย สอนเด็กน้อย เป็นครูสอนศีลธรรมนี่ล่ะ วันมาฆะนี่เขาต้องมาวัดทุกปี เว้าหยังบ่เป็นแล้ว ก็พาเขายกมือนี่ล่ะ เว้านิทานสู่ฟังแหน่ พาเขายกมือปฏิบัติน่ะ ในรูปแบบเคลื่อนไหวนี่ล่ะ ผู้มันตั้งใจเฮ็ดมันก็ได้อารมณ์ จากคนดื้อมันก็ฮู้จักความขึ้นมาจักหน่อย แต่ว่าคันมันเซาปฏิบัติมันก็ไปคือเก่าล่ะ ตามภาษาเด็กน้อยเนาะ บ่ว่าแต่เด็กน้อยนะ เฮาคือกันนะ ว่าของปฏิบัติได้ก็ทิ้งเบิ่งแหม ความเพียรน่ะ ออกไปคือเก่าเด้ มันยากอยู่เด้ เพราะว่าความปลูกฝังของเฮานี่ มาแต่โดนเนาะ แต่อดีตชาติ แต่โดนเกิดมา ติดเฮามา มันยาก มันสิเว้าเอาจักอดีตชาติก็ โอ้ คือโดนโพด แต่ว่าก็คืออยู่ เพราะว่ามันก็มีมา ปลูกฝังมาตั้งแต่พุ้นล่ะ แต่ในท้องพุ้นล่ะ หรือแต่อดีตชาติ ชาติก่อนซี้นะ ติดมาซี้นะ ติดมา จั่งใดค่อยว่าจั่งซั้น เอ้า สังเกตเบิ่งติ สังเกตเบิ่ง บางครั้งเฮาเห็นกันนี่ปุ๊บ ห่าลางคนเห็นกันปุ๊บ คิดชอบ คิดฮักไปเลย แต่ว่าบ่ได้คิดฮอด คิดฮัก ฮักแบบมีกิเลสเด้ ฮักแบบพี่แบบน้องไป แต่บางคนเห็นกันปุ๊บ คิดซังโลด ถ้าเห็นเขาย่างซื่อก็ซังโลด เป็นจั่งใดนะ เพราะว่าเป็นนำ เรียกว่าเป็นเพราะบุญเด้ เป็นเพราะบุญหรือกรรม หรือเรียกว่าเคยสร้างกรรมนำกันจั่งซี้แหม เห็นสิซังโลดสิ เอ้า หยัง นั่นล่ะ เป็นจั่งซั้น เนี่ย การเฮาสิแก้กรรมได้ตรงนั้นแหละ นี่ล่ะคือมาปฏิบัตินี่ล่ะ ปฏิบัติละ สิ่งเหล่านี้ล่ะ โลภ โกรธ หลงเนี่ย เห็นบ่ ตัวใหญ่ เห็นบ่ โลภ โกรธ หลง หลักๆ ใหญ่ๆ นี่ล่ะ เฮ็ดจั่งใดเฮาค่อยสิตัดได้ ก็ต้องอาศัยนี่ล่ะ อาศัยการปฏิบัตินี่ล่ะ ปฏิบัติ อาตมาคือกันนะ ก็ต้องอาศัยปฏิบัติ โลภ โกรธ หลง ปฏิบัติ แล้วมันก็ค่อย ค่อย ค่อยลดนะ ค่อยลด ค่อยผ่อนลง ถึงแม้นว่ามันสิบ่ได้เด็ดขาดในชาตินี้ ก็เรียกว่าเป็นแนวทาง กันว่าเป็นแนวทางนะ ก็สังเกตเบิ่ง เป็นหยังเฮาจั่งค่อยมามักสนใจในการปฏิบัติ เพราะว่าเฮาปลูกฝังเอาเด้ ปลูกฝังในอดีตชาติมาแล้ว เกิดมามีสานต่อ แม่นบ่ สานต่อ เดินทางต่อ คันเฮาบ่เคยได้ปฏิบัติมาก่อนนี่ มันสิบ่น้อมมาได้จิตเฮานี่ สังเกตเบิ่ง ผู้คนได้หลายคือกันนะ เป็นหยังผู้อื่นเขาคือบ่มาปฏิบัติ เนี่ย เฮาก็คิดเบิ่ง เพราะว่าบารมีบุญกุศลในการสั่งสมมาแต่อดีตชาติหรือชาติก่อนนี่ล่ะ มันบ่ทันได้มาถึงฮอดขั้นนี้ เพิ่นอาจสิแค่เพียงว่าให้ทาน แล้วก็รักษาศีลซื่อๆ นี่นะ แต่เฮามันข้ามมาแล้ว เฮาเข้าสู่หลักภาวนาแล้วนี่นะ พอเฮาเกิดมาชาตินี้ปุ๊บ จิตเฮามันก็น้อมมาเลย น้อมเข้าทางปฏิบัติเลย อาจสิหลงไปบางช่วง ยังเป็นหนุ่ม ยังเป็นเด็กจั่งซี้นะ คนบางคนก็เฒ่าบ่ได้เข้ามาเนาะ แม่นบ่ แข้งขาไปหมดแล้ว แม่นบ่ นั่นล่ะ ที่เข้ามาช่วงเฒ่าก็ลำบากจักหน่อยบัดทีนี้ ลำบากจักหน่อย แต่ก็บ่เกินความสามารถของเฮาดอก เฮาเฮ็ดได้ส่ำใดก็เป็นของเฮาหั่นล่ะ ชาตินี้บ่สุด เฮาก็เกิดมาอีก เฮาก็เดินต่ออีก เห็นบ่ ต่ออีก เป็นจั่งซั้น เว้าไปเรื่อยๆ เนาะ ไม่ออกเนาะ มันจะได้ 30 นาที บ่ได้ออกบิณฑบาตหรอกเนาะ พอไปออกมา มันคือยังทรงสิบวกหน้าไปซะแล้ววะ ฮอดไสแล้วมื้อละ เพราะว่าเฮาเคยปฏิบัติมา แนวทางมานี่ล่ะ เพราะว่าจิตเฮานี่มันสั่งสมมาเด้ สั่งสมมา แล้วก็อีกมุมหนึ่งก็เป็นเพราะการชักจูงของกัลยาณมิตรนำ เนี่ย เป็นบุญนำ เห็นบ่ เป็นบุญนำ ก็ได้มาเห็นกัน มาพ้อกัน สังเกตเบิ่ง ผู้ลางคนก็สิคิดว่า โอ้ คือบ่มาเห็นหมู่คณะชวน ผู้ลางคนชวนก็ยากยาก ค่านู่นค่านี่ ค่าลูกค่าหลาน ผู้ลางคนก็ชวนง่ายๆ ชวนไปปฏิบัติธรรมเด้อ มาโลด เนี่ย เพราะว่าเรียกว่าบารมีบุญกุศลเขามาฮอดแล้ว แต่ว่าเฮาก็บ่ต้องไปน้อยใจดอก มาแล้วเฮาก็ปฏิบัติ พบไม้งามเมื่อควรบิน ใช่ไหม คือจังอาจารย์เพิ่นว่า จั่งได้ค่อยวางซั่น เอ้า คือมันร่างกายเฮามันทรุดโทรมแล้ว มาพ้อธรรมะปฏิบัติธรรมนี่มันก็ยาก เขาอยากเอาได้ เพราะว่าการปฏิบัติธรรมในรูปแบบของสายงานโพธิ์เทียนนี่ ต้องใช้กำลังจักหน่อย เดินสู้เดินชน ง่วงก็สู้ ยังสู้ ย่างจงกรมหมดมื้อล่ะ เมื่อยล้าพักสู้ สังเกตเบิ่ง บ่ว่าแม่ใดก็ต้องสู้ ปฏิบัติไปปฏิบัติมามันก็ได้อารมณ์กรรมฐาน มันก็มัน การปฏิบัติก็ง่ายก็เบาเด้ คันเราได้อารมณ์กรรมฐานแล้วมันเบา จับความรู้สึกได้ จับแนวทางได้ มันง่าย การปฏิบัติเฮา นอนเฮาก็ปฏิบัติได้เนาะ ยืนเดินนั่งนอน ปฏิบัติได้เด้ นอน ยามนอน แต่ว่าช่วงกลางเว็นนี่ห้ามนอน ห้ามนอนปฏิบัติ ว่ามันหลับไปเลย คันเฮาบ่แข็งจะไปนอน มันง่วงมันได้ก็อย่าไปนอน ต้องสู้เลย สู้ เดินสู้ นั่งสู้ ปฏิบัตินี่เข้มต่อ อาตมาบ่ได้ อาตมา โอ้ย มันคือจั่งเมื่อยแท้ เอ็นจั่งใด๋ก็นะ บ่ได้เลย หลับปุ๋ยเลย โอ้ย สะดอกว่า มันหลอกเฮาตัวนี้ สะดอก นอนยกมือก็ได้ดอก ก็ได้ มันบ่แม่นล่ะ มันก็ยกได้อยู่แล้ว จัก 5 นาที นอนแล้วมันก็หลับตัวแล้ว บ่แม่นขึ้นก็ โอ้ย ถูกหลอกอีกแล้ว การปฏิบัติ เฮาก็ต้อง แต่ว่ากันเฮาบ่ต้องไปซีเรียสกับเจ้าของดอก อาจารย์ว่าบ่ต้องไปซีเรียส ให้โอกาสเจ้าของ แก้ตัวใหม่ นั่นล่ะ ยิ้มสู้ใหม่นะ เฮ้ย มื้อนี้มึงเอาชนะกูติ มันรู้ก็สู้นะฮะ เป็นจั่งซั้นล่ะ การปฏิบัติให้กำลังใจเจ้าของ อาตมานี่ ปฏิบัตินี่ โอ้ เคยนั่งหัวสักเก้าอี้ก็มีแม่นเนาะ แม่ออก ป๊าด ปานนั้นเด้ พวกมันหลอกเฮาเด้ ห่าเที่ย โอ้ย จักหน่อยก่อนดอกนะ นี่ มื้อว่าโดนแล้วตาปวดตาเลย หลับก่อน จักหน่อยพักสายตา เพิ่นว่าเด้ มันบ่แม่นจั่งซั้นติ มันทุบเฮาบาดเดียวแล้วปึ้มเลยลงเก้าอี้เลย เคยเห็นหลายรายแล้วเด้ บ่แม่นแต่หลวงพ่อเด้ โยมคือกัน นั่งแม่ คันมันนั่งคักๆ แล้วมันซึมมันง่วง ฟ้าวเดินโลด อย่าไปนั่งแช่ เคยเห็นหลายรายแล้ว โอ้ย แต่ว่าก็ดีเด้อ มันตื่นนะ บัดทีนี้ก็เซาง่วงเลยเด้อ บัดทีนี้ กับย่างซนกกไม้นี่เซาง่วงเลยแม่ออก อาตมามักเฮ็ดจั่งซั้นน่ะ เอาไปย่างเลาะกกไม้ ข้างนี้ก็กกไม้ ข้างนี้ก็กกไม้ มึงเลยทางมึงซนกกไม้เด้อ มันก็มีกัน ห่าลางเที่ยก็เดินชนกกไม้ก็ซื่นมากอกเลยล่ะ ปฏิบัติได้ ห่าเที่ยมันคือง่วงแท้ บัดนี้ทำท่าสิไปซน มันก็ไปฮอดใกล้ๆ ไปบ่ซน มันก็บ่ซื่นคือเก่า มันรู้จักเฮาเด้ ความง่วงนี่ บัดเฮาเผลอซนแท้ๆ มันเป็นซื่นมากอกเลย เป็นจั่งซั้นเด้ กิเลสเนาะ เป็นจั่งซั้น กิเลส ความง่วง อุปสรรค ก็เรียกว่านิวรณ์นั่นล่ะ แม่ออก นิวรณ์ห้า นิวรณ์ห้ามีหยัง กามฉันทะ ความพยาบาท ความง่วงเหงา ความฟุ้งซ่าน ความลังเลสงสัย นี่ล่ะ ห้าอย่างนี่ล่ะ เป็นปัญหา เป็นอุปสรรค เป็นด่านที่เฮาต้องสู้ต่อไป ทุกคนต้องสู้ ต้องเจอ แล้วแต่ผู้ที่ผ่านได้ ผู้ผ่านได้ก็ถือว่าก็ง่าย การปฏิบัติก็ง่าย โอ้ คันผ่านนิวรณ์ห้าได้ก็เก่งแล้วเนาะ ผ่านบ่ได้ก็นี่ละ ไปเรื่อยๆ เรื่อยๆ แต่ว่าความลังเลสงสัยนี่ บ่ต้องไปสงสัยหยังหลายหรอก การปฏิบัติธรรม อาตมาว่านี่ล่ะแนวทางที่ว่าเฮาสิออกจากทุกข์ได้ต่อไป การปฏิบัติธรรมนี่ล่ะ ในรูปแบบการเคลื่อนไหวนี่ล่ะ ที่อื่นก็เป็นเรื่องของเพิ่นไป อาตมาก็ได้มาศึกษาเรียนรู้นำนี่ล่ะ รูปแบบเคลื่อนไหวน่ะ แม่นออกไปข้างนอกแล้วก็บ่ลืมเด้ คิดฮอดกลับมาก็มาเด้อ คือเก่านี่ล่ะ มัก ลื่อนไหว มักเดินจงกรมทำเพียร พ้อหมู่พ้อคณะก็ โอ้ ดีใจ โอ้ ยังอยู่อยู่ตั๊วนี่ มาเห็นหมู่คณะก็ทักทายกัน นั่นละเนาะ คือสิได้เวลาแล้วเนาะ 45 นาทีพอดี เหลือนั่นก็ให้หมู่คณะครูบาอาจารย์ได้พาปฏิบัติ เดินจงกรมขึ้นเขา ยามมื้อเช้า บรรยากาศชมวิวเนาะ อาตมาขึ้นไหวของมันน่ะ ขึ้นเขา แต่ขึ้นได้อยู่ดอก หอใกล้ๆ ขึ้นหอสูงอยู่ ยอมเลย ปวดขาแล้วนะ นั่นน่ะ ฮู้จักว่าของเฒ่าหาดีล่ะ สะดอก โอ้ย แต่ก่อนย่างไวๆๆๆ น่ะ นี่ล่ะสังขาร เห็นผมหงอกบอกว่าตัวเฒ่าเนาะ เนี่ย สังเกตแล้วตกใจเลย โอ้ ใกล้แล้วตั๊วนี้ เฮาสินำสังขารร่วงโรยแล้ว ลุกก็โอย นั่งก็โอยแล้ว แม่นบ่ ตะกี้ว่าแต่แม่ออกเลย โอ้ย ในหมู่เจ้า มัน บัดทีนี้มันถืกของแล้ว โอ้ย ลุกก็โอย นั่งก็โอยแล้ว อาเทื่อก็ อึ๊บ อึ๊บ เอา ว่าแต่แม่ออก ลุกขึ้น เอาดากขึ้นคอ ลุกที่ซื้อของนั่นสิ เฒ่ามาเป็นจั่งซั้น แต่หนุ่มๆ ก็ลุกขึ้นปึ๊บ เห็นบ่ ลุกได้ ซุมื้อนี้ก็ โอ้ย สิดอก ถ้ากราบก็บ่อยากลงแล้ว มันคาขี้โพไม่ออก โอ้ย สิได้ลดหุ่นอยู่นี่ เอา ก็สมควรแก่เวลา ให้ได้บุญได้กุศลหลายเด้อ แม่ออก ขอให้คณะหลวงพ่อครูบาอาจารย์มีความสุขความเจริญ การบรรยายธรรมก็พอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ สาธุ